ติดในตมชั่ว ขอเป๋นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป๋นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป๋นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยเมตตาบารมีของหลวงป้อท่านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง เจ้าอาวาสวัดบุญญาวาสวิหารพระอารามหลวง เมตตาสถานที่ตั้งของสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ขอบคุณทีมงานสถานีประกอบไปด้วยท่านผู้อำนวยการสถานี ท่านด็อกเตอร์จิรศักดิ์ ปันลำ ด็อกเตอร์แอม พัชริยา ฟองจันตา น้องนัท สถาพร สุตาคำ น้องดิว อนุพงษ์ ตาจินะ เป๋นเจ้าหน้าที่สถานี เป๋นช่างเทคนิคสถานี ร่วมด้วยจ้วยกั๋นดูแลสถานี หื้อทำหน้าตี้เป๋นสถานีธรรมะ เป๋นสถานีตี้เผยแผ่ข้อมูลข่าวสาร เผยแพร่ข้อมูลข่าวสาร เผ เผยแผ่น้ำธรรมคำสอนขององค์ชินวรสัมมาสัมพุทธเจ้า ผ่านตังครูบาอาจ๋ารย์ตี้จัดรายก๋านของสถานีวิทยุหลายรูปหลายองค์ ซึ่งเป๋นพระสงฆ์นักเผยแผ่ของจังหวัดลำปาง โดยเมตต๋าบารมีของท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ประธานสงฆ์เผยแผ่ และหลวงป้อในเมตต๋ามอบหมายจากหลวงป้อท่านเจ้าคุณพระจินดารัตนาภรณ์ เจ้าคณะจังหวัดลำปาง เมตต๋ามอบหมายหื้อทำหน้าตี้ร่วมกั๋นในสถานีวิทยุวิทยาลัยสงฆ์นครลำปางของเฮา ศรัทธาญาติโยมตังหลาย แฟนรายก๋านทุกท่านทุกคนก็เป๋นส่วนนึ่งทำหื้อสถานีวิทยุของเฮาได้ขับเคลื่อน ได้ทำหน้าตี้เผยแผ่ เพราะเป๋นผู้ตี้สนับสนุนเรื่องก้าใจ๊จ่าย ก้าบริหารจัดก๋านสถานี เป๋นก้าน้ำก้าไฟร่วมโดยช่วยกั๋นมาทุกเดือน ก็ต้องขอขอบคุณศรัทธาเฒ่าแก่อี่ป้ออี่แม่ทุกท่านทุกคน ถ้าบ่มีท่านตังหลายก็คงจะยากเนาะตี้เฮาจะทำก๋านเผยแผ่กั๋นทุกๆ วันแบบนี้ ก้าน้ำก้าไฟ ก้าใจ๊จ่ายอย่างต่างๆ ศรัทธาญาติโยมตังหลาย ก้าน้ำก้าไฟ ก้าใจ๊จ่ายแต่ละเดือนนั้น อย่างประมาณ 5,000 บาทเนาะ 4,000-5,000 บาทต่อเดือน ก็เป๋นก้าใจ๊จ่าย ถ้าอู้เถิงก็สูงพอสมควร แต่อย่างใดก็ต๋าม สูงอย่างใดเฮาก็ต้องจ้วยกั๋นขับเคลื่อน ก็เดี๋ยวอย่างใดเนาะ ท่านอาจ๋ารย์ พระอาจ๋ารย์เปิ้นติดต่อมา รอสักครู่เน่อท่านอาจ๋ารย์ เดี๋ยวผมจะได้ส่งไปหื้อ เบอร์โทรของแม่บัวคุ้ยนะ จะมีก็มี ฮู้เปิ้นส่งมานี่บ่แม่นกะ นะ ศรัทธาญาติโยม ตะกี้ได้ว่าไปเถิงเรื่องของก๋านตี้ศรัทธาญาติโยมจ้วยเหลือสถานีในก้าใจ๊จ่ายต่างๆ เนาะ ทำหื้อเฮาได้มีก๋านออกอากาศทุกวัน ทุกวัน ก็ขอขอบคุณอนุโมทนาบุญทุกท่านเป๋นอย่างสูง มา ณ โอกาสนี้นะ เอาละ ต่อไปก็จะได้ปาศรัทธาไหว้พระสวดมนต์ก่อน ก่อนตี้จะสนทนาเรื่องราวต่างๆ ต่อไป กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยม วันนี้ยังยกได้มือเดียวเหมือนเดิม แหมมือนั้นยกบ่ขึ้น ว่ากราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตะ ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ ศรัทธาญาติโยมไหว้พระสวดมนต์ตวยกั๋นเรียบร้อยแล้วเนาะ ก็จะได้มาสนทนาอู้จ๋าสาระธรรมยามค่ำตวยกั๋น วันนี้วันตี้ 13 12 เออ 11 ลืมวันลืมเวลา วันตี้ 11 ศรัทธา อัปเดตอาก๋านเน่อ เจ็บแขนแหมข้างนึ่ง ข้างตี้เจ็บตกนั่นเนาะ ศรัทธา อัน พอแกะเผือกแกะหยังออกมา ได้หยิบจับหยังได้พ่อง ก็ปาเปิ้นจ้วยเยียะก๋าน เตรียมงานกฐินเยียะนู่นเยียะนี่ แล้วก็วันตี้ตานกฐินของวัดวันตี้ 8 บ่ได้อยู่ตังวันเนาะ ศรัทธา บางเตื้อก็วาน แขนข้างตี้เปิ้นเจ็บเนี่ย จ้วยยกจ้วยจับอย่างตี้พอจะจับจะก๋ำได้ โอ้ เอาไปเอามา ก๋างคืนวันตี้ 8 ก็เริ่มเจ็บเริ่มอักเสบมา แต่ว่าก็กึ๊ดว่าเปิ้นจะหายเนาะ เอาไปเอามาขึ้นไปวันตี้ 9 ไปปากตางเจริญ ฮู้สึกว่าเจ็บหนักขึ้น ขึ้นไปพุทธศรีคีรีนอนบ่หลับเลยศรัทธา เจ็บ ลงมาก็เลยมาซื้อยาวันตี้ 9 ตะวานี้ วันตี้ 10 ตะวานี้ลงมาซื้อยาตี้จอมตอง ก็เลยต้องกิ๋นยาเนาะ กิ๋นยาแก้ปวดแก้อักเสบ เริ่มมาประคบประหงมเปิ้นแหมกำ ทา เอายาทา ทาหยังไป ก็ดูว่าสิแควนขึ้นมาเนาะ วันนี้ก็พอจะขยับยกได้พ่องละ กิ๋นยาเข้าไปก็มีอาก๋านตางกระเพาะกวนแหมเนาะ ยาธรรมดานะศรัทธา กิ๋นไปมันต้องผ่านกระเพาะอาหาร ระบบย่อย ระบบอะหยังต่างๆ เนี่ย ยาบางอย่างมันก็มีผลต่อกระเพาะนะ แต่บ่กิ๋นก็บ่ได้นี่ จ๋ำเป๋นต้องกิ๋นแก้อักเสบ แก้ ปวดเส้นปวดเอ็นหื้อมันหายไวๆ ก็กิ๋น พอกิ๋นยาเข้าไปก็กระเพาะก็เล่นงาน ก็ต้องกิ๋นยาฮักษากระเพาะไปตวย วันนี้เสียงอาจจะบ่เต็มร้อยเนาะ อู้จ๋ายังอาจจะเหมือนกับมีแฮงนะ เพราะเรื่องราวของสุขภาพเนาะ ศรัทธา วันนี้ 11 วันพูก 12 นัดหมายกั๋นจะปากั๋นไปทอดกฐินตี้วัดแม่ไทย ความจริงก็แยบๆ อู้หื้อศรัทธาฟังหลายวันแล้ว จะไปวัดแม่ไทย จะไปวัดแม่ไทย ศรัทธาก็มันแม่ไทยอย่างใดตี้ไหน จริงๆ จื้อเต๋ม จื้อว่าวัดพระบาทแม่ไทยเนาะ ศรัทธาญาติโยม วัดพระบาทแม่ไทยเนาะ จื้อเต๋มเปิ้นนะ เป๋นวัดราษฎร์ มีพัทธสีมา เป๋นวัดในมหานิกายของเฮา ปัจจุบันก็มีพระสงฆ์จ๋ำพรรษาอยู่หนึ่งรูปหนึ่งองค์ ลูกศิษย์วัดแหมหนึ่งคน ตั้งอยู่ตี้เลขตี้ 131 หมู่ 2 บ้านแม่ไทย ต๋ำบลบ้านบอม อำเภอแม่ทะ จังหวัดลำปาง เนื้อตี้ของวัดมีตึง 16 ไร่เนาะ ศรัทธา กว้างอะละเหมือนกั๋นนะ 16 ไร่ เนื้อตี้ของวัด ความเป๋นมาของวัดนี้ ศรัทธา ต๋ามตี้หลวงป้อคำแปง และหลวงป้อพัดชัยวงศ์สาย ต้านได้เล่าประวัติคร่าวๆ ว่าวัดพระบาทแม่ไทยนี้ได้ตั้งขึ้นเมื่อพุทธศักราช 2488 ซึ่งวัดนี้มีประวัติความเป๋นมาและมีสิ่งศักดิ์สิทธิ์หลายอย่าง ซึ่งน่าจะเป๋นแหล่งเรียนรู้และควรอนุรักษ์ฮักษาไว้เป๋นโบราณสถานของชาติของเฮาเป๋นอย่างมาก เช่นรอยพระพุทธบาทพระพุทธเจ้า ซึ่งเรียกว่ารอยพระพุทธบาท ซึ่งได้อยู่ในกุฏิเก่าแก่มาก และยังมีสิ่งศักดิ์สิทธิ์อีกอย่างตี้น่าสนใจ๋คือน้ำบ่อติ๊บ ซึ่งน้ำบ่อนี้เชื่อว่าถ้าดื่มเข้าไปแล้ว ถ้าตั้งจิตอธิษฐาน หายจากโรคภัยไข้เจ็บก็จะหายต๋ามปรารถนา ลักษณะน้ำจะเป๋นน้ำบ่อน้อยๆ นะ ซึ่งบ่อนั้นจะมีน้ำไหลซึมตลอดทั้งปี๋ บ่อมีขนาด 1 คืบ แต่ทางหน่วยงานต่างๆ เปิ้นก็ยังบ่ได้เข้ามาทำก๋านอนุรักษ์แต่อย่างใดเนาะ พื้นที่ยังบ่ได้รับความสนใจ๋จากผู้ตี้อนุรักษ์ทั้งหลาย ในบริเวณวัดก็จะมีต้นลีลาวดี หรือว่าต้นลั่นทม มีเยอะ ศรัทธา เป๋นต้นลั่นทมมีอายุตี้ยืนนานยาวนานแล้วนะ ปลูกเมินแล้ว อยู่ต๋ามโขดหินในบริเวณวัด ตังบริเวณใก้วิหารหลวงนั้นจะเป๋นหิน ศรัทธาญาติโยม ต้นลีลาวดีก็จะขึ้นต๋ามหลืบหินซอกหินอย่างต่างๆ อู้ งาม ต้นใหญ่ๆ ฤดูตี้เมื่อดอกลีลาวดีมีก้าเนี่ย ถ้ามันหล่นมาเปิ้นเก็บแห้งขายกิโลละ 60 บาทก่อนนะ แต่บ่าเดี่ยวทราบว่าบ่มีใผซื้อแล้วว่าอั้นเนาะ โบสถ์เก่าแก่ มีโบสถ์ก๋างน้ำนะ ตี้เก่าแก่สร้างเมื่อปี๋พุทธศักราช 2488 เป๋นโบสถ์ตี้สวยงามมาก ศิลปะล้านนา และมีสิ่งตี้อัศจรรย์อย่างนึ่งคือหนองน้ำตี้โบสถ์ตั้งอยู่นั้น จะมีน้ำอยู่ตลอดเวลา และน้ำนั้นบ่เกยแห้ง บ่ว่าจะเป๋นฤดูแห้งฤดูแล้งอะหยังขนาดไหน น้ำก็จะมีอยู่อย่างนั้นตลอดเวลาบ่เกยแห้ง ซึ่งในโบสถ์นั้นจะตั้งอยู่บริเวณนอกวัดข้างทางสายลำปางสบปราบ เวลาผ่านไปจะเห็นโบสถ์นี้เด่นชัดตี้สุดและเป๋นสง่าสวยงามมาก และเป๋นตี้น่าแปลกก็คือน้ำข้างล่างโบสถ์ตั้งอยู่นั้นบ่เกยแห้งเลย ซึ่งเป๋นสิ่งตี้น่าศึกษาดูและควรจะบูรณะฮักษาไว้หื้อคนรุ่นหลังได้สืบทราบประวัติ อาตมาภาพบังเอิญก็ได้ไปฮู้จักศรัทธาญาติโยม ตี้บ่ได้อันเปิ้นอยู่ตี้ในหมู่บ้านแม่ไทยนั้นเนาะ ด้วยเหตุว่าเปิ้นเป๋นแฟนรายก๋าน เป๋นผู้ฟังรายก๋านครอบครัวคลื่นสีขาว เป๋นครอบครัวคลื่นสีขาวมาเมินนานแล้ว ฟังรายก๋านวิทยุมาเมินมานาน สมัยเมื่ออาตมายังบ่ได้มาจัดรายก๋านโดยครูบาอาจ๋ารย์พุ้นละ เปิ้นก็ฟังจากของคุณดารุณี เปิ้น ปิ้นฮู้จักต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ตุ๊ลุงยอง ตุ๊ลุงดอย หลายๆ ตุ๊ลุง ตี้เปิ้นจัดรายก๋านตางสถานี เปิ้นจะฟังกั๋นในช่วงของ 20 นาฬิกาเถิง 22 นาฬิกา ติดต๋ามกั๋นมาเมินมานานแล้ว อาตมาภาพ พออาตมาภาพมาจัดรายก๋านตี้สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ก็ได้พ่วงเอาสถานีวิทยุคลื่นสีขาวมาออกอากาศในพื้นตี้แหม อีกหลายชั่วโมง ศรัทธาปี้น้องจาวบ้านก็เลยได้ฟังเพิ่มเติมแหม แล้วก็ได้มาฮู้จักกับอาตมา มีโยมแม่ต้านนึ่งตี้โทรมาเป๋นประจ๋ำ คือโยมแม่ปุ๋ย โยมป้อพรหมมา โยมแม่ปุ๋ย เป๋นครอบครัวตี้ถือว่าโทรมาบ่อยแล้วก็ฮู้จักสนิทสนมกั๋น อาตมาก็ไปแอ่วบ้านอี่แม่หลายครั้งแล้ว สามสี่ครั้งแล้ว ไปตี้บ้านด่านสันดอนแก้ว ต๋อนตี้เดินธุดงค์เนาะ ธุดงค์ปี๋ตี้สอง เดินไปเพื่อจะไปบ้านด่านสันดอนแก้ว ก็ได้แวะไปหาโยมแม่ปุ๋ย โยมป้อพรหมมาอยู่ เวลาเดินทางไปร่วมพัฒนาร่วมกิจกรรมของตางบ้านสันดอนแก้ว บ้านด่านสันดอนแก้ว ก็มักจะแวะหาโยมแม่ปุ๋ย โยมป้อพรหมมาเป๋นประจ๋ำ ก็ติดต่อไปมาหาสู่กั๋นเป๋นประจ๋ำ นับถือกั๋นเป๋นป้อเป๋นแม่ เป๋นลูกเป๋นเต้าเนาะ โยมแม่ก็เป๋นแฟนรายก๋านตี้มั่นคงฟังตลอดมา ก็มีอยู่วันนึ่ง โยมแม่โทรมาอู้ว่า โอ้ กฐินบ้านอี่แม่รอดเหียลอต้านอาจ๋ารย์ มีจักกำปี๋นี้วะ ทีแรกจะมี แต่สุดท้ายมีปัญหาเรื่องของเศรษฐกิจ เรื่องความพร้อม เรื่องเวลาตี้เจ้าภาพมาบ่ได้ ก็เลยของดกฐินปี๋นี้ไป ก็เลยมากึ๊ดในใจ๋ว่า เออ จาวบ้านถ้าจะมีความตั้งใจ๋ ครูบาอาจ๋ารย์ก็มีความตั้งใจ๋อยากจะได้กฐินนะ ได้อานิสงส์ของกฐิน อานิสงส์ของกฐินนั้นศรัทธา มีตึงศรัทธาจาวบ้าน และก็พระสงฆ์องค์สังฆเจ้า และตี้สำคัญก็คือปัจจัยตี้ได้เป๋นบริวารกฐิน วัดวาอารามต่างๆ ก็จะได้นำมาพัฒนาวัด แต่เมื่อกฐินบ่มี ส่วนนั้นมันก็จะหายไปเนาะ ความสามัคคี ความสุขในชุมชน หรือแม้กระทั่งบุญกุศลอานิสงส์ก็บ่เกิดกับวัดกับวา วัดวา โอ้ แทนตี้จะพัฒนาก้าวหน้าไป ก็จะถดถอยลงไปแหมปี๋นึ่ง ก็เลยมากึ๊ดในใจ๋ว่า ถ้าเฮาสามารถจ้วยเหลือเปิ้นได้ ก็จะไปจ้วยเหลือเปิ้น ก็ลองติดต่อไปอู้ไปจ๋าไปผ่อก่อน ก็บอกกับโยมแม่ เดี๋ยวจะไปแอ่วผ่อ ไปผ่อผู้นำเอาตวยก่อ เจ้าอาวาสสมปาน พอจะจ้วยเหลือกั๋นได้ก่อ มีความขะมักเขม้นกระตือรือร้นก่ออี้นะ ถ้าเปิ้นบ่กระตือรือร้น คือบรรเทาว่าบ่หือบ่อืออี้นะ ถ้าไปหันแล้ว โอ้ ฝ่ายต่างๆ บ่หือบ่อือ บ่ได้สนใจ๋ ก็จะเงียบไปเหีย แต่พอดีเปิ้นตึงหือตึงอือ ศรัทธา เปิ้นอยากจะได้ อยากจะจัดเนี่ย กิจกรรมนี้ บ่อยากจะหื้อมันผ่านเลยไป ก็เลยบอกว่า อ่ะ ดีละ เดี๋ยวอาตมาจะไปปรึกษาหารือกับญาติโยม แต่ในเบื้องต้น ฮับว่าจะเอากฐินมาทอดถวายวันตี้ 12 เนาะ จัดเวลายากเหีย ศรัทธา เวลาใดก็ตึงบ่ว่าง มีทุกวันนะ ตี้จะต้องไปจ้วยเหลือครูบาอาจ๋ารย์ ตกลงว่านัดวันตี้ 12 จากนั้นก็โทรหาโยมแม่ตี้อุปถัมภ์อาตมาอีกรูปอีกท่านนึ่ง คือตี้อยู่ตี้ลำปางเนาะ โยมแม่ปวลี แม่เล็ก แม่เล็กปวลี อินสุวรรณ ซึ่งโยมแม่นี่เป๋นผู้ตี้ใจ๋บุญทำกฐินตวยกั๋นมาหลายรอบละ วันก่อนก็ไปจ้วยอาตมาตี้วัดสมัยสบปราบ แล้วก็วัดบรรพตนี่ก็มาร่วมเป๋นเจ้าภาพร่วม โยมแม่เป๋นคนตี้ ครอบครัวของโยมแม่และโยมแม่เป๋นครอบครัวตี้มีใจ๋ จิตใจ๋ ใจ๋เป๋นบุญเป๋นกุศล หุมทำบุญ ศรัทธา หุมจ้วยเหลือคนอื่น ต๋อนตี้ภัยพิบัติน้ำท่วมก็จ้วยกับอาตมาตลอด ไปไหนก็จะอินดูเป๋นพิเศษ ก้ารถก้าลานี่จะดูแลหื้อตลอด ก้าน้ำก้าไฟก็จ้วยเหลือทุกเดือน ก็บ่มีตี้กวนใผ ก็เลยไปกวนอี่แม่ อี่แม่ วัดนี้อย่างอี้อย่างอี้นะ อยากหื้ออี่แม่ได้อุ้มกฐินไตรประธานนะ ฮะ แหมวัดนึ่งกา แหมวัดนึ่งอะแม่ หันตุ๊ลุฮับก็จ๋ำเป๋นเอาอี้ละ ก็ฮับแล้วนะแม่อี้นะ สุดท้ายโยมแม่ก็เป๋นประธานหื้อศรัทธา พอได้ประธานแล้วมันก็ง่ายตี้เฮาจะอู้จ๋ากั๋นเนาะ มีประธานแล้วอย่างน้อยมันก็จะได้อุ่นใจ๋ละ มีคนเป๋นประธานหื้อละ มีคนฮับบุญใหญ่แล้วเอียกะ สำคัญนะ ผู้ตี้ฮับบุญ เป๋นผู้นำบุญนำตานเนี่ย ถ้ามีบารมีคนอื่นจะจ้วยนักเอียกะ กึ๊ดอย่างนี้ เอาโยมแม่เป๋นหลักหื้อเนาะ ในปายนอกปายในอาตมาก็ขับเคลื่อนไปบอกครูบาอาจ๋ารย์ รายงานหื้อต้านอาจ๋ารย์ใหญ่พระครูอภิวัฒนวิกรมฮับทราบ ความจริงต้านอาจ๋ารย์เปิ้นหันหน้างานอาตมาตลอดตี้อาตมาทำตี้ลำปาง ทำในนามคลื่นสีขาว ทำหื้อคลื่นสีขาวเป๋นตี้ฮู้จักของลำปาง ต้านอาจ๋ารย์ก็บอกว่าดีแล้ว ผมอยู่ไก๋ไปจ้วยบ่ได้ ต้านมาหาทำไป เฮาก็จะจ้วยกั๋นอยู่ตังหลังเนาะ ออกอากาศตังสถานีก็เกาะลิงก์เกาะหยังไปหื้อศรัทธาเปิ้นฟังตวย เปิ้นก็จะได้หายได้ฮอมมา ทำเต๊อะ เดี๋ยวจะหาตางจ้วยเหลือ สุดท้ายต้านก็หาตางจ้วยเหลือ ก็ได้ปัจจัยสนับสนุนมา ก็ 4-5 หมื่นเหมือนกั๋นศรัทธา จากครอบครัว จากครูบาอาจ๋ารย์คลื่นสีขาว โดยก๋านขับเคลื่อนผลักดันของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ก็อุ่นใจ๋ขึ้นมาแหมน้อยเนาะ หื้อตังผู้นำหมู่บ้าน คณะกรรมการหมู่วัด ประสานงานกับครูบาอาจ๋ารย์ หื้อเปิ้นได้ฮู้ได้หัน ว่าเฮาทำก๋านอย่างโปร่งใส อย่างบริสุทธิ์นะ หื้อเขาได้ไปสัมผัสเอาคนเดียว ไปได้ฮับก๋านสนับสนุนแหล่งเงินมาจากตี้ไหนตางใด เปิ้นจะได้ฮู้ สุดท้ายก็ได้ฮับก๋านสนับสนุนมา ได้ฮับก๋านสนับสนุนจากคลื่นสีขาว จากครูบาอาจ๋ารย์มา จ๋ำนวนเงิน 4 หรือว่า 5 หมื่นก็ยังบ่ทราบแน่ชัด อยู่ตี้ตังคณะกรรมการหมู่บ้านเรียบร้อยแล้ว วันพูกเปิ้นจะปักต้นแห่ตวยกั๋นนะ แล้วก็หลังจากตี้อาตมาได้อู้จ๋ากับศรัทธาญาติโยมตี้เป๋นแฟนรายก๋านคลื่นสีขาว เป๋นแฟนรายก๋านสารธรรมยามค่ำ บ่อยละเนาะ ว่าจะไปวัดแม่ไทยวันนั้นวันนี้นะ ก็ได้ผู้เป๋นเจ้าภาพร่วมเนาะ เจ้าภาพไตรร่วมนี้ มีป้อบุญทา ธีระโพ โยมน้องจำเนียร กันทาทอง เป๋นไตรรองไตรร่วม แล้วก็ไตรกู้สวดนะโยม แล้วก็มีโยมช่างทรงวุฒิ หรือว่าช่างเหมียน กับโยมน้องรสสุคน ท่าแก้ว ก็เป๋นเจ้าภาพร่วมอีกคนนึ่งนะ สองคน ไตรกู้สวด ก็ดีใจ๋ แล้วก็มีต้านอื่นๆ ก็อี่แม่ขอเป๋นไตรถวายสงฆ์เจียมเน่อ อี้นะ ไตรรองถวายสงฆ์ตี้เปิ้นจะไปร่วมสังฆกรรมนั้นก็อนุโมทนากับเปิ้น บ่าเต้าแต่นั้นปี้น้องจาวบ้าน เปิ้นก็จะตั้งต้นกฐินของบ้านใผบ้านมัน คนละต้นสองต้น เอาไปฮอมไปร่วมกั๋น วันนี้ก็ทราบจากต้านผู้ช่วยผู้นำหมู่บ้าน ตะเตรียมเกียมดาสถานตี้กั๋น เป๋นตี้คึกครื้น แล้วก็วันพูกจะมีก๋านทำโรงทาน นำโรงทานไปแหมหลายต้านหลายคนเนาะ โรงทานก็มีของโยมน้องจำเนียร กันทาทอง ก็จะเอาโรงทานไป โยมฟองพิน น้องสาวก็จะเอาโรงทานไป แล้วก็มีโยมน้องสมจิต อินทรวิจิตร บ้านฟ่อน ก็จะเอาโรงทานไป บ้านฟ่อนนี้ได้รถไปหนึ่งคัน ไปตวยกั๋น 10 คน น้องจะออก 7 โมงเจ๊าเน่อตุ๊ปี้นะ บ่ต้องเจ๊าขนาดนั้นก็ได้เน่อ ตุ๊ปี้จะออกจากวัดนี่ 8 โมง 8 โมงเกิ่งนะ อี่ละเน่อ โยมน้องสมจิต อินทรวิจิตรเน่อ ไป อันนั้นเปิ้นตรงไปเลย บ่ปอไก๋เน่อ ออกจากบ้านฟ่อนไปบ้านแม่ไทย บ่ปอไก๋กั๋น แล้วก็มีจ้างฟ้อนนะ ปี้น้องไทลื้อของเฮาแต่งชุดไทลื้อเต็มยศไปเน่อ วันพรุ่งนี้ โยมน้องถาปณี โยมน้องถาปณีพร้อมกับทีมงานของเปิ้นก็จะไปกั๋นหนึ่งรถตู้ ปี้น้องโทกหัวจ๊างก็ไปหนึ่งรถตู้ ปี้น้องบ้านบุญเกิดก็ไปหนึ่งรถตู้ แล้วก็ปี้น้องชุมชนสันติภาพก็จะปากั๋นไปตวยหนึ่งปิกอัพนะ สี่ห้าคนตวยกั๋น มีหลาย ตังปุ้นแหมโล โยมแม่บัวลอยสายเขียว โยมแม่ทองสุข แลกันทะ โยมแม่พิสมัยเขา บ้านนางแลก็จะไป หลายตี้หลายแห่งเน่อ ตี้อื่นตี้ลักไปแหม โอ้ ลืมอัน ราดหน้า ต๋องราดหน้าเน่อ ต๋องราดหน้า แม่บัวเงิน ราชบุรุษนะ ได้เหมานะ ได้เหมาอันโรงทานเปิ้น เป๋นโรงทานราดหน้าเจ้าอร่อยของอำเภอแม่ทะ จะนำราดหน้าไปร่วมบุญตวยนะ ก็เจริญปอน อู้เอิ้นไปเถิงโยมแม่ โยมป้อโยมแม่เน่อ ป้อทูล โยมป้อทูล ป้อผู้ใหญ่ทูล แล้วก็โยมแม่ โยมแม่ทองสุขเนาะ โยมแม่จ๋าย ปี้น้องตังนาดงเน่อ นาดงบ่าไก่นะ ออกตังปุ้นไปเนี่ย ไปบ้านแม่ไทยนี่ เลาะตางไปบ่าไก่เน่อ ไปตวยกั๋น อี่แม่อี่ป้อ แล้วก็ต้านอื่นๆ ใผอยู่บ่าไก่ โอ้ ตังนี่โล โยมแม่ตี้อยู่ข้างอัน ข้าง มจร นี่ มจร ลำปาง อี่แม่จะเอารถไปเอง ไปกั๋นสองคนวันพูก อี้น่ะ เป๋นรถส่วนตั๋ว ไปปะกั๋นปุ้นเน่อแม่เน่อ แล้วก็โยมแม่สวัสดิ์ บรรลุกก็จะไปตวย อี่แม่ว่า ลูกเปิ้นบ่ว่าง อี่แม่จะขับรถไปคนเดียวนะ อี้โล โอ้ เอา ว่ากั๋นไป ถ้าไหวเนาะ ถ้าได้นะก็ไป ถ้ามันขับบ่ไหวก็จะไปฝืนเน่อแม่เน่อ หลายต้านหลายคนก็ฮับปากว่าจะไปตวยกั๋น โอ้ ดีใจ๋ ปื้มใจ๋ ศรัทธา อิ่มบุญ อิ่มบุญ มีความฮู้สึกปื้มใจ๋ ทีแรกนึกว่าคนคงบ่ไปกั๋นนักกั๋นหลายอะ เพราะว่าเป๋นกฐินน้อยๆ เป๋นกฐินตี้บ่ได้พิมพ์ซองฎีกาหยังสักอย่าง แล้วงานกฐินมันก็จ๊นกั๋น จ๊นกั๋น จ๊นกั๋นตลอด นี่ลืมไปแหมคนนี่ แม่บัวเย็นจันทบแหมนึ่งกั๋นนี่ แล้วก็แม่สุขคำปาแลวแหมเนาะ โยมสุภัตตาคำปาแลวแหม ก็จะไปตวยกั๋น เอ้า ศรัทธา มีคนลู่โทรมาแล้วก็บ่เป๋นหยัง เอ้า โทรมาเลยก็ได้เนาะ อู้กั๋นไป โทรกั๋นไปก็ได้ ใผโทรมาตะกี้นะ บ่ตันฮับ โทรมาใหม่ก็ได้เน่อ ก็จะไปกั๋น กะว่าออกเดินทางวันพรุ่งนี้เวลา 8 โมงเกิ่ง ออกจากวัดบรรพตสถิตเน่อ ศรัทธา รถตู้ตี้มาฮับตี้วัดบรรพตสถิตนี่นึ่งกั๋นไป 8 โมงเกิ่ง จะออกจากนี่ อ้าว 7884 จากตังใดเอ่ย เจริญพร เจ้า ว่าแม่ วันพูกละ แม่ซิมมุนีแก้ว 100 เนาะ สาธุเน่อแม่เน่อ นะ แม่ย่าเล็กปาวลี อินสุวรรณ เจ้าภาพเก๊า หา โอ้ น่ะ น่ะ ลืมเปิ้นได้อย่างใดนี่ ฮะ เจ้า เดี๋ยวต้านสมคิดจะน้อยใจ๋นะ โอ้ ต้านอาจ๋ารย์ก็ไปละ ก็ไปเจ้า แต่เปิ้นทำจัดก๋านธุระหื้อแม่ โอ้ สาธุ สาธุ เอาไปตวยจิมก่ะ เปิ้นบ่ไปครับ เปิ้นจะมีวันตี้ 15 เจ้า โอ้ ขอบคุณ ขอบคุณ ขอบคุณต้านอาจ๋ารย์ตี้เป๋นภาระธุระหื้ออี่แม่เน่อ เจ้า ไปสองกั๋นเนาะ โอ้ เป๋นต๋าดีม่วนนะ ไกลมานี่ เสียงปี่เสียงก๋องดังขึ้นมาแล้ว คนก็ไปตวยกั๋นอึดๆ นี่ม่วนใจ๋แต๊ น่าดีภูมิอกภูมิใจ๋เนาะ หน้าต๋า ภูมิใจ๋ ภูมิใจ๋ แต่กะกึ๊ดว่ามีใผนักนะ เพราะว่าเปิ้นก็ติดงานเปิ้นอี้แน่ เจ้า บ่าเดี่ยวเป๋นว่าใผก็ใค่ไปว่ะ เจ้า อี่แม่นะเป๋นแรงดึงดูดหื้อ เจ้า สาธุ สาธุ รถเลยมีน่ะ ดีว่ารถนักเรียนน่ะ ถ้ารถตู้นั่งได้เก้าคน สาธุ สาธุ อ้าว เดี๋ยวขอฮับสายอื่นก่อนเน่อแม่ เจ้า สบายเจ้า แม่กันหาบัวตูม โอ้ อี่แม่อยู่บ้านไหนก็ เจ้า แม่กันหาเจ้า โอ้ เจียงใหม่ปู้นนี่ ป่าตันเจียงใหม่ปู้นนี่ เจ้า แม่กันหา เจ้า เจ้า จะทำบุญอะหยังกะ กฐินวันพูกอะ โอ้ กฐินวัดพระพุทธบาทแม่ไทยกะ เจ้า เจ้า แม่กันหาฮอมเต้าใด ฮอม 100 เจ้า แม่กันหาฮอม 100 เจ้านะ อัน อย่างนั้น อันลุ่มนะ อันบนน่ะเจ้า อันเลขตี้บัญชีกะ เออ อันบ่ใจ้ มันเปื้อนขี้เปื้ออะ เพราะว่าน้ำมันขึ้นท่วมบ้านแม่ โอ้ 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 เอ้า 5363 แม่นก่อ 5363 เออ ฮะ 5363095491 มีก่อ ชัดอยู่ก่อ ชัดอยู่ครับ เออ ชัดอยู่ อันนั้นแม่ อันนั้นน่ะเจ้า เจ้า เออ มันเป๋นขี้เปื้อ น้ำท่วมบ้านแม่ น้ำท่วมอี่แม่เถิงบนปู้นกา เอ๊ะ ไป หนีไปนอนวัดก่อ ป่าตันก่อ โอ้ ดูวัดป่าตันนะ ป่าตัน ไปนอนวัด เออ แถวนั้นกะ แถวนั้นมันขึ้นสูงนี่ แถวโรงพยาบาลล้านนา แถวอันไฟฟ้านั่นน่ะ โอ้ แถวนั้นขึ้นสูง อี่แม่เฮาเข้าไปยังบ่ได้เลยอะ น้ำมันแฮงตวย อ๋อ มาเหมือนกั๋นแก ไปกะ เฮาเข้าไปหั้น โอ้ น้ำมันแฮงขึ้น เข้าบ่ได้อะ น้ำแฮง น้ำมันเปียงคอแม่เนี่ย แม่ลงไป โอ้ เรือมาฮับอะ เออ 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 เฮาไปจ้วยหั้นหลายวันกะ ไป แต่ว่าลงไปแจกอันข้าวต๋อนค่ำ แล้วพอดีแม่ไปอยู่บ้าน แม่ก็อยู่บนชั้น 3 แล้วมีคนเอาข้าวไปส่งทุกวัน เออ ชั้น 3 ปี๋นี้ปี๋นึ่งเนาะแม่เนาะ ปี๋หน้าจะไปมีเนาะ แม่เกิดมา 70 กว่าปี๋ แม่เพิ่งมาเจอบัดนี้ เออ นั่นแหละ เออ เออ ลูกเห็บแม่ก็เจอตี้เนี่ย ดู ลมพายุแม่ก็เจอตี้เนี่ย เออ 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 โลกนี้มีไปสะปะ อี่แม่เฮย ถ้ามี แต๊เป๋นแผ่นดินบุญกุศลซ้ำให้เนาะ เออ ใช่ ก็จะนักหนากว่านี้ ยังแม่คิดว่าต้านตี้ต้านเจ็บน้อยเนี่ย ต้านบุญเยอะไง น่าไปจ้วยเปิ้นนักอะ เปิ้นหื้อต๋ายจ้ะ เปิ้นหื้อต๋ายจ้ะ บุญก้ำ ต้องกิ๋นยาลดบวมอะเจ้า เจ้า ต้อง บ่าเดี่ยวจ๋ำเป๋นต้องกิ๋น เจ็บต๊องก็ต้องกิ๋นอะ กิ๋นยากระเพาะไปตวย กิ๋นยาแก้ปวดไปตวย อ๋อ ถ้าอยู่ใก้แม่ ยาโรคกระเพาะก็ได้นะแม่ มียาโรคกระเพาะมีอยู่โยมแม่ ซึ่ง กิ๋นยาลดบวมแล้วก็ยาแก้ปวด เจ้าแม่ สาธุ กำลังมันหายแล้ว เออ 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 อินดู อินดูเปิ้นจะต๋าย ก็แต่ก็อู้กับเปิ้น อู้กับแขน อู้กับแขน ขอบคุณเปิ้นตวย บอกหื้อเปิ้นว่าอดเอาเน่อ เดี๋ยวจะฮักษาหื้อหาย สิ่งศักดิ์สิทธิ์ช่วยอยู่ เทวดาช่วยอยู่ เออ สาธุ แม่ไปสะแลบอะ เทวดาช่วย เออ เออ ขอบคุณแม่นา เดี๋ยวจะฮับสายอื่นก่อนเน่อแม่เน่อ เดี๋ยวแม่จะส่งไปให้นะ เจ้าแม่ ได้เจ้า เดี๋ยวลูกจะปักหื้อ จ้า โอนแล้วก็อันต้านจ้วยอันบอกทางวิทยุได้ เดี๋ยวแม่จะโอนไปนะ เจ้า สาธุเจ้า อ่ะ โยมแม่ได้ฮอมมา 100 บาท เอาแม่กาบแก้ว ศรีอินทร์แก้ว ไปลดกั๋นใดวันพูก ไปลดวันโกยนึ่งกั๋นเจ้า แม่ก็ปักไว้นี่เดี๋ยว 10 เน่อ เจ้า ตุ่นแน่นักก็ ถ้าอัน เอาอันขวดน้ำอันใหญ่ๆ มัดตังลุ่มเนี่ย ถ้าตังนักมันจะคว่ำ ไม่ดี ฮะ ตกใจ๋ก็บ่ได้ไปครับ เปิ้นสบายท่านอาจ๋ารย์ เออ เจ้า น่ะ ตี้อันว่าลดวันนั้นนั่นนะ เจ็บอก ก๋ายเป๋นไอ ก๋ายเป๋นจ๋ำ ไปโรงพยาบาลก็บ่ไป มันสบาย โอ้ ว่าก็มีนักไหนเหรอ ต้องไป แต่แม่ก็ไปแอ่วหาก็บ่ได้นี่ เออ ต้องไปหาหมอกั๋น เออ เออ เดี๋ยวจะได้วันพูก ถ้า ฮะ ลูกบรรพตมาแล้วก็แม่เปิ้นก็เป๋นไข้เฮาโลดไอ ได้ไปตวยกั๋นหมู่ เออ อินดูแต่ เจ้า แม่จะไปกับหมู่แม่ตุ่นแก้วเขาเนาะเจ้า เออ สาธุ ปากั๋นปู๊นเน่อ 7 โมงเนาะ 7 โมงออกไปหาเนาะเจ้า เจ้าแม่ จ้า จ้า สาธุเน่อ ได้ตุ่นมาหื้อก็ดีใจ๋อะเจ้า ท่านอาจ๋ารย์เจ้า ได้ทำบุญเนาะ เจ้าแม่เจ้า สาธุเจ้า เจริญปอน แม่บัวเร็ว ชัยอุด ไปก่อปี้น้องปงใต้นี่ แม่ถ้าบ่ได้ไปเตื้อ แม่ว่า บอกโอนหื้อแม่กั๋นนะ นั้นออกหื้อแม่สัก 300 ตี้แม่บัวขี้ 100 เออ เออ แม่บัวขี้ 100 แม่ถนอม 100 อี่แม่ 100 เออ คนละ 100 เนาะ 300 สา แล้ววันหลังก็แม่ก็ไปปบกั๋นตี้วันตี้ 18 บ่ ตี้ 8 ปะกั๋นไหนก่อ เน้นไอ้นี่ เออ เน้นไอ้ เออ ตุ๊ลูกไปอันนครสวรรค์ ต้องไปวันก่อนหน้านั้น เน้นไอ้นะ ต้องไปหอมเปิ้นก่อนนะ วันตี้ 17 อย่างพวกนั้น วันใดว่างก็จะไป เออ จะไปวันตี้ 17 อีกได้ ถ้าจะ เพราะอันวันตี้ 18 ไปนครสวรรค์แม่ อ๋อ ก็อันกั๋นแม่ก็ฝาก แม่ก็ขี่ไปก็ได้เนาะ เจ้าแม่ ได้ ได้ เจ้าแม่ ไปสามคนน่ะ แม่ถนอม าธุเจ้า อ่ะ บุญฮักษาปี้น้องปงใต้ เจริญปอน โยมแม่เกสร ชัยวุฒิ การกนกมาแล้ว ไหว้สาเจ้า เจ้าแม่ บ่ใจ้ แม่จะอู้ว่ากฐินวันพูกเนี่ย แม่ไปโอนตันเขา ก็บ่เป๋นหยังว่า บ่ตันก็จดเอา จดเอา เฮาจะเอาหอมหื้อก่อนแล้วก็ ใจ้ เอาตี้นั่นน่ะ เอาตี้วันนั้นตี้แม่โอนไปของวันตี้ 14 น่ะ ได้ ต้านเอาตั๋วนั้นมาใส่ตั๋วนี้ก่อนได้ก่อน ได้ก่ะ ตั๋วนั้นตั๋วนี้ วันตี้ 14 แม่จะโอนไปหื้อแหมน่ะ ได้ก่ะโยมแม่ เหมือนกั๋นนั่นเนาะ เออ อันเดียวกั๋นนั่นเนาะ เจ้า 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 สาธุเน่อ อี่แม่จะหอมนี่แหม 100 เนาะ แม่เกสร แม่เกสรจะหอมแหมต๋อนหื้อต๋อนนี้ หอม 100 แล้วก็ เจ้า อันปุ้น 100 เนาะ เจ้า เจ้าแม่ ได้เลย แบ่งกั๋นอย่างนี้ดีกว่า เออ ดีกว่า เจ้าแม่ ได้ละ เจ้า เนาะ จ้า บุญฮักษาอี่แม่ เจ้า ขอให้ฮักแขนหายไวๆ เด้อ นั่นนะ นี่ก็ขอเปิ้นติ๊กๆ อ่ะ ขอแขนว่าหายเร็วๆ เต๊อะ ไปหื้อได้กิ๋นยานัก กิ๋นยานักกะกระเพาะกะลุกะเสียติ๊กๆ เนาะ เออ ศรัทธา อ่ะ ต๋อนนี้ 19 นาฬิกา 47 นาทีเนาะ ก็มีหลายท่านหลายคนเปิ้นฟังตาง ติดต๋ามตางเฟซบุ๊กไลฟ์นะ เฟซบุ๊กตี้ไลฟ์สดไป เปิ้นก็ติดต๋ามกั๋น โยมแม่ศรีธร เปรมจิต คุณโยมบริบูรณ์ แม่บ้าน คุณโยมแม่ศรีนวล ทาแก้ว สาธุเน่อ สาธุเน่อ อี่ละ น้องสมจิต อินทรวิจิตร บอกว่าจะเดินทาง 7 โมงออกเจ๊าเจ๊านะ ขวายน้อยสักหน้อยก็ได้ อี่ละสัก 8 ก็ได้เน่อ แม่น้ำเงิน ลาดบุรุษ ก็ติดต๋ามฮับชม บ้านฟ่อนไป 10 คน น้องสมจิต แม่จีรพันธ์ได้ติดต๋าม สาธุ สาธุมา โยมชิดชาบาเน่อ โยมน้องพร รัตนัง น้องสาวตี้สวยงาม ตี้ใจ๋ดีนะ ก็ได้ติดต๋ามฮับชม แม่บุญศรี ทรงศรีสกุล โอ้ อี่แม่อยู่พะเยาปู้นนี่ เฮ้ โยมแม่มะลิวัลย์ พิเคราะห์งาน ขอบคุณโยมแม่เน่อ ถวายปัจจัยหื้อตุ๊ลูกมาวันก่อน ก็เอามาฮ่วมบุญฮอมบุญทุกบุญเน่อแม่เน่อ โยมไหมมีชัยนะ ก็ได้ติดต๋ามอยู่ พิสมัย ศรีเทพธำรงนะ โยมแม่พิสมัยก็ติดต๋ามอยู่ สาธุโยมแม่ แม่กองคำ ทองคำ โอ้ย แม่ก็ติดต๋ามอยู่ ยายพรว่า เจ้า นมัสการเจ้า เจ้า ยายพร ไปตานกฐินตี้ไหนจ๊ะ วัดพุทธบาทแม่ไทย วัดพระบาทแม่ไทย มันจังใดนะ โอ้ บ่ฮู้ ยายพรจะไปฮู้หยังของลำปางเฮ้ย เออ เออ อนุโมทนาบุญมาเหียเน่อ เออ อนุโมทนาบุญตวยเปิ้นเน่อ ยายพรเน่อ เจ้า ขอบคุณยายพรเป๋นอย่างยิ่ง สาธุ เจริญปอน แม่น้อม สุภาวงศ์ เจริญพร แม่น้อม สุภาวงศ์ เจ้า ได้ยินจากโทรศัพท์ โอ้ ม่วนเน่อ วิทยุก็บ่ดีนี่ เออ ผ่อตางโทรศัพท์เอากาแม่ เจ้า เจ้า ขอบคุณแม่เน่อ เจ้า เจ้า ขอบคุณ หายแล้วหรือยัง บ่หายเตื้อ แม่ถ้ากิ๋นยาอยู่นี่ มันปวด นอนบ่หลับ เออ นอนบ่หลับ ปวดโต้ ตัดอันเก้าแขนนี่แม่ มันแขนนั่นกระทบกระเทือนเนาะ มันอักเสบ เจ้า มันอักเสบ ทำบุญอย่างเดียวกั๋น อันนี้ก็รถสแลบก็บ่ต๋าย เออ น่ะ น่ะ ดีแต๊ บุญก้ำไว้ บุญหอบไว้ บุญอุ้มตุ้มเปาไปเนาะ เจ้า เจ้า ขอบคุณ เอา วันนี้ ปี๋นี้กฐินมันนักเนาะ เจ้า อี่แม่น่ะ กฐินหมู่เฮามันนัก ตี้ไหนก็เป๋นต๋าดีจ้วยกั๋นหมด เจ้า เจ้า ขอบคุณแม่เน่อ วัดพระบุญทนก็ 300 เออ เออ ก๋องละบาทละบาท อนุโมทนาบุญตวยแม่ตวย เจ้า สาธุ เจ้า อ่ะ เจริญปอน โอ้ สาวอัน สาวปู้นน่ะ สาวอันเพชรบุรี ตุ๊ดตุ๊ดตุ๊ดมา หลุดไปเหีย โยมแม่อมรวรรณ เล่ากุล อี่แม่ก็ฟังอยู่ปะกั๋นปู้นเน่อ อี่แม่ดอยสะเก็ดเน่อ โยมแม่นวลยอดคำปัน เจริญพรแม่ เจ้าแม่ อนุโมทนาเน่อ เจ้า วันพูกจะไปนอนแม่ฮ้องไข้ พูกไปนอนแม่ฮ้องไข้กา จ้า ไปนอนจัดรายก๋านปู๊นเน่อ อันนี้วันฮือเนาะ แม่จะเอาสตางค์ไปฝากหื้อนะ เจ้าแม่ เจ้า เจ้า อันแม่บ่โอนละ เจ้า ฝากเอา ฝากเอาเจ้า สาธุเน่อแม่เน่อ จ้า บุญรักษา เจ้า จ้า แม่ศรีธร เสาเพชรบุรี เจ้า เอ้า เสียงบ่เหมือนเจียงใหม่แล้วล้ม เดี๋ยวนี้เหมือนเพชรบุรีไปแล้วนี่ เดี๋ยวเจียงใหม่เหมือนเดิม สักวันจะปิ๊กไปแล้ว เออ สาธุ สาธุ ละอี่น้องได้อย่างใด มันจะง่อมแหมว่ากะ หึ บ้านแม่ก็ง่อมมากะ เออ เอา ผ่อไปต๋ามเหตุก๋ารณ์เนาะ เออ เจ้า เจ้า เออ แล้วแม่จะฮอมไปได้ไหนดี ฮะ ปอเตี้ยกะ ได้หลายตี้แล้วเหรอ จะฮอมอยู่กะ เอ๊ะ ว่านะ เออ ฮอมหลายตี้แล้วเหรอ ถ้าเจ้า เออ ตันกะ ถ้าจะฮอมก็ฮอมสักหน่อยปอกะ สัก 100 ก็ปอ เออ เจ้า เจ้า ถ้าแม่จะโอนไปหื้อสัก 100 เด้อ เออ แม่ศรีธร เจ้า เดี๋ยวตุ๊ลูกจะปักหื้อเนาะ ฮอมเล็กน้อยไปเองแม่ สาธุ ผมไปฟังกำมันด้วยนะ เออ ฟังกำใจ๋มันได้ ใค่ฮอมเป๋นหมื่นเป๋นแสนปู๊นนะ เออ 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 แม่ก็ใค่ทำบุญก็มันได้นักๆ เออ นั่น อ่ะ ทำน้อยได้นักก็คือจิตใจ๋เป๋นบุญเป๋นกุศล ตั้งจิตดีก็ได้นักแล้วแม่ เอ๊ะ มันว่าตุ๊ใส่ตึงหูดัง ใส่ตึงหยังเนี่ยมันบ่ม่วนนะ เออ บ่เมินก็หายแล้ว เออ เดี๋ยวก็หายแล้ว เดี๋ยวจะเอาคาถาเป่าหื้อ เออ ใจ๋ตี้ใค่ไปเสียโวยๆ นะ ไปว่าอย่างอั้นแน่ เอ้า สาธุ อนุโมทามิ เจ้า เจ้า เจริญพร 3340 เจริญพร เจ้า ไหว้สาเจ้า เจ้า อัน แม่ประพินเจ้า ประพิน หนองแก้ว บ้านจูด อ๋อ อี่แม่ แอ่วตวยกั๋นบ่ โอ้ ไก๋ละไป ไปไก๋หยังเนี่ย อัน ไอ้แม่โอนหื้อได้วะ ได้แม่เจ้า ได้เนาะ เจ้า ผูกตุ๊ลูกปักหื้อแม่ เออ ฮอม 200 เด้อ บ้านหยังก็แม่ บ้านแม่ไทยล่ะ บ้าน จื้อวัดว่าวัดพระบาทแม่ไทยแม่ บ้านแม่ไทยนะ บ้านแม่ไทย ตำบลบ้านบอมอะ เจ้า เจ้า เออ แต่ก่อน สมัยก่อนนี่แม่ไปขายของปู๊นน่ะ ตี้กั๋นน่ะ เออ อ่ะ แม่เป๋นแม่ก๊ากะ เจ้า มีเปิ้นมีกั๋นน่ะ อยู่หั้น เออ มีก่ะ มีก่ะ ไปทีมกั๋นน่ะ เออ เจ้า ไก๋เกิน โอ้ ไก๋กะ โอ้ เฮาว่าบ่ไก๋นี่ ลูกเวียงไปกำเดียว ไก๋แล้ว เออ เออ ไปว่าแม่ไทยน่ะ เจ้าแม่ สาธุเน่อแม่เน่อ เจ้า เจ้า แม่โอนไปหื้อเน่อ เจ้า ขอบคุณ ขอบคุณ เจ้า ไหว้สาเจ้า เออ แม่ประพิน หน่อแก้วเนาะ เจริญพร 8456 แม่ปิดวิทยุก่อนเจ้า เจ้า ต้าน แม่ก็นัดกั๋นว่าไป 7 โมงครึ่งออกไป ต้านออกเก็บ 8 โมงครึ่ง เออ อันหยังก่อแม่ อันคนมันรอกั๋น มันนี่กั๋นอีกอะ มันคนนั่นก็ขอหน้อยเต๊อะอาจ๋ารย์ อันเจ้าไปส่งลูกก่อนหยังก่อนอี้น่ะ ก็ว่า เออ ก็บ่เป๋นหยัง เพราะว่ามันก็มืดทึ้มอยู่อะ เวลานั้นอี้เนาะ แล้วมันก็บ่ไก๋ตวยอี้แม่ มันไปบ่เถิงชั่วโมงอะ ไก๋แต่มัน อี้แม่ แม่บ่ฮู้ตี้กำเตี้ย เออ โอ้ คนขับรถบ่ต้องห่วงเขาอะ เขาขับรถสิล่ะ เขาบ่ไปก้าน่ะ เออ เอา ก็ไปตางแม่ทะสายเก่าน่ะ นะ ไปตางแม่ แม่ไปสายตี้บ้านผ่อนนี่นี่ เออ น่ะ สายบ้านผ่อนก็หาง่ายอยู่ บ้านผ่อนน่ะก็ชดไปป่าตาดปู๊นน่ะ เออ ใจ้ ชดไปบ้านทุ่ง บ้านทุ่งหอสาดปู๊นน่ะ ใจ้ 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 แต่ต่างสื่อข้ามไปบ้านกิ่วไอ้น่ะ เออ น่ะ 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 เจ้า ถ้าได้หันไปกำฮู้ตี้แล้ว เออ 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 เดี๋ยวไปบอกรถสี่ล้อเปิ้นตึงจ่างถาม เจ้า เจ้า เออ เออ เปิ้นก็ถามจุดนั้นจุดนี้ไปเนาะ เจ้า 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 สาธุเจ้าแม่ เจ้า สาธุเจ้า เออ โยมแม่ โยมแม่ โยมแม่บัวลอยสายเขียว บัวลอยสายเดี่ยวสายเขียวเน่อนี่เน่อ แม่บัวลอยสายเขียว อ่ะ ศรัทธาญาติโยม 8456 แม่บัวลอย อ่ะ ศรัทธาญาติโยม ใผจะโทรมา เหลือเวลาอีกเล็กน้อยนะ แม่สมใจ๋ โอ้ ได้ยินว่าบ่สบายอย่างใดก็บ่าเดี่ยวนี้ ฮะ แม่สบายตุ๊ ต๋อนนั้นก่อนจะไปวัดบรรพตเนาะ แม่เอารถไป มันเจ็บว่าสะแลบมันปัดเนาะ แม่เบรกหน้า รถปัด มันเจ็บหน้าอก ต๋อนเจ็บ วัดไปวัดแม่ก็เจ็บหน้า แม่ก็ไปเนาะ ดู ไปวัดมา แลงมาแม่มาไข้เลย เดี๋ยวนี้น่ะ ไข้แต่ว่าแม่ส่งข้อ ส่งข้อหื้อเรียบร้อยแล้ว กั้นตั้งอกตั้งใจ๋ว่าจะไปแม่ไทยนั่นละ เดี๋ยวมันไอ สรุปไอ กิ๋นยาแก้ไอเหียเน่อ กิ๋นน้ำอุ่นเน่อแม่ เฮาไปเฮารำคาญ เวลานั่งรถไปไอ ใจ้ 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 เดี๋ยวคนจะว่า โอ้ เอาโรค เอาอันหวัดมาปั๋นกั๋นเอี้ยเนาะ กั๋วไปปั๋นเปิ้นเนาะ แล้วกับแก้วหอมแม่กำเนิดเนาะ เจ้า บ่ต้องปั๋นเฮานะ เจ้า เจ้า สาธุเจ้า เดี๋ยวแม่บ่ได้ไปนะ เจ้าแม่ สาธุ เจ้า สาธุ อ้าว แม่บุญศรี ทรงศรีสกุล เจริญพร กราบนมัสการพระอาจารย์เจ้า ชาวพะเยา จ๋ำเลขอัน จ๋ำเลขตรงบัญชีอะเจ้า จ๋ำ มันหายไปไหนบ่ฮู้ อ๋อ เหรอ เลขหยังก็ 523 5363 โยมแม่ อ๋อ 5363 095 095 491 เนาะเจ้า ถูกต้อง ปอจ๋ำได้แล้วลูกน่ะ โอนหมั่นแก่ ลืมตังหน้ามัน บ่ได้กลับบ้านค่ะอาจารย์ น่ะ กลับบ้านก็บ่ค่อยได้กลับ บ้านนั้น บ้านเฮา วัดบ้านโต้ง ตุ๊ลูกจะไปวันตี้ 14 แม่ ไป นั่นเปิ้นก็มีกฐิน เปิ้นมีกฐินก็ไปจ้วยเปิ้นนะ เอาศรัทธาไปเป๋นเจ้าภาพหื้อเปิ้น โอ้ อัน ฮะ หมออาจก็ถ้าจะไปอยู่ เจ้า จวนกั๋นอยู่ นี่ โยมแม่ฮอมไปวันนั้นแล้วนะ อ๋อ เจ้า เจ้า ได้ เจ้า ได้ละ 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 พอดีมันขับรถคนเดียวบ่ได้นะเจ้า ล่ะ เจ้า ต้องหื้อใผไปส่ง เดี๋ยว ไปอยู่บ้านปู้น เดี๋ยวนี้ น่ากะอยู่พะเยาปู้นน่ะ มาก็ลำบากอะ นะ ได้ไปพะเยาจะแวะหาเน่อ เจ้า เจ้า สาธุแม่ ดูแลตั๋วเอง เจ้า ฮักษาตั๋วเอง บุญฮักษา เจ้า สาธุเจ้า แม่บุญศรี ทรงศรีสกุลนี่ ปี้น้องจากแจ้ซ้อนนะ อยู่ประตู๋ม้า แต่ว่าไปอยู่พะเยาปู้นนะ ปี้น้องแจ้ซ้อน คนแจ้ซ้อน คนบ้านเดียวกั๋น คนอำเภอเดียวกั๋น เอ้า ศรัทธาญาติโยม อู้กั๋นไปอู้กั๋นมา เวลาจะหมดแล้วเน่อ อู้เอิญเจิญจวน อี่ป้ออี่แม่ตังหลาย ไปแอ่วผ่อวัดงามๆ ของเปิ้นเนาะ วัดบ้านแม่ไทย วัดพระพุทธบาทแม่ไทย พระบาทแม่ไทย ไปดูบ่อน้ำศักดิ์สิทธิ์ ไปดูรอยพระพุทธบาท แล้วไปดูโบสถ์ก๋างน้ำตี้บ่าเดี่ยวนี้ขึ้นทะเบียนเป๋นของกรมศิลปากรนะ เปิ้นฮักษาเอาขึ้นทะเบียนไว้เป๋นโบสถ์ตี้งาม แล้วมีน้ำตลอดปี๋ ศรัทธา ปวกถามหาบ่ได้แล้ว ปวกบ่ต้องยุ่งนะ แล้วก็มีต้นลีลาวดี ต้นลีลาวดีปันปี๋อยู่หลายต้น ศรัทธาไปผ่อกั๋นเอาเต๊อะเนาะ อู้ไปก็บ่หมดบ่เสี้ยงว่าจะงดงามอย่างใด แต่สำคัญหื้อเฮาได้ไปร่วมบุญกฐิน ได้รับอานิสงส์กฐินเป๋นบุญเป๋นกุศล จ้วยเหลือครูบาอาจ๋ารย์เปิ้นพัฒนาต่อไปเนาะ เอาละเนาะ ก็ขอนำรายก๋านจากลาศรัทธาไปด้วยเวลาเพียงเท่านี้ ขอความสุขสวัสดีมีแก่ศรัทธาต้านเจ้าทุกท่านทุกคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ